อาจจะได้ยินเบาๆ แล้วก็ต้มๆ ต้ำๆ แล้วก็เปิ้นถ้าจะเอาอันปราสาทมา แป๋งปราสาท เดี๋ยวเปิ้นจะมาแล้วก็ต่อยประตู๋แล้ว อ่ะ นิมนต์ไปตานปราสาท เฮาตึงล็อกประตู๋นั่นละ พระลูกวัดมี เขาตึงฮู้ ศรัทธานี่นะ อันนี้ก็ข้อสอง เปิ้นก็ถามว่า ถ้าเฮาจะภาวนาแต่ละครั้ง เฮาจะต้องขึ้นขันธ์ห้าทุกครั้งก่อ หรือว่าบ่ขึ้นก็ได้ครับ เจ้าคุณท่านมหาทรัพย์นรินโทเปิ้นก็ตอบว่า ถ้ามีโอกาสดี ขึ้นได้กู้ครั้งก็จะดีตี้สุด เพราะก๋านขึ้นขันธ์ห้านั้นเป๋นก๋านปู๋จาด้วยก๋านสักการะ มีสมณะครบสาม จะเป๋นเหตุหื้อจิตใจ๋หนักแน่น กึ๊ดเถิงครูบาอาจ๋ารย์ในก๋านเจริญกรรมฐานนักขึ้น แต่ถ้าหากว่าสิ่งแวดล้อมบ่อำนวย เวลามีน้อย เซาะดอกไม้บ่ได้ ธูปเตียนก็บ่มี ก็บ่จ๋ำเป๋นตี้ต้องขึ้นทุกครั้ง ไหว้พระเสร็จก็เริ่มนั่งภาวนาได้เลย จุดสำคัญตี้สุดของก๋านภาวนานั้น ต้องเอาสติมาอยู่ตี้อารมณ์กรรมฐาน แล้วก็เอาลมหายใจ๋มาบริกรรม เถิงจะดีนักตี้สุด ข้อตี้สาม กำถามของข้อตี้สามถามว่า ในเวลาสอบถามอันตรายิกรรม ต๋อนตี้เปิ้นบวชอุปสัมปทาเปกขะ ญาติโยมอาจจะฟังแล้วเข้าใจ๋ยากหน้อยเนาะ คือเปิ้นถามว่า มนุสโสสิ เปิ้นถามอะ ถามอันตรายิกรรมอะ เวลาเปิ้นจะเป๊กตุ๊เจ้าอุปสมบท กุฏฐัง คันโธ อันนี้กำถามหมู่นี้ เณรก็ถามว่า ในเวลาสอบถามอันตรายิกรรม กับก๋านอุปสัมปทาเปกขะ นาคตี้จะบวช ถ้าอุปสมบทหรือว่าอุปสัมปทาเปกขะ คนบวชนั้นบ่ฮู้ความหมาย เป๋นเพียงเพราะฮับว่า นัตถิภันเต กุฏฐัง นัตถิภันเต คันโธ นัตถิภันเต กิลาโส นัตถิภันเต กี่ครั้งกี่ครั้ง อามะภันเต กี่ครั้ง บ่ฮู้ความหมาย จะเป๋นก๋านใจ๊ได้ก่อ อันนี้ต้านเจ้าคุณมหาทรัพย์เปิ้นก็ตอบว่า เมื่อฮู้ว่าถูกต้องต๋ามตี้ต้านว่าเต้าอั้น ครั้งเต้าอั้น ครั้งเต้าอี้ อันนี้ก็เป๋นไปต๋ามวินัยนิยม เพราะก๋านอุปสมบทเป๋นเรื่องของระเบียบวินัย ถ้าทำถูกต้องต๋ามระเบียบวินัยก็เป๋นอันว่าใจ๊ได้ จะเข้าใจ๋หรือบ่เข้าใจ๋ จะฮู้เรื่องหรือบ่ฮู้เรื่องนั้น ต้านก็บ่ได้อู้กั๋นต๋อนนี้ ต้องอู้กั๋นต๋อนอื่น ถ้าถูกต๋ามฮับ กำฮับว่าโดยถูกโดยความบริสุทธิ์ ถ้าบ่โกหก ก็ได้ ใจ๊ได้ ก็จะเป๋นพระโดยความสมบูรณ์ แต่ถ้าว่าบ่ถูก ไปฮับบ่ถูก ก็เป๋นพระโดยความสมบูรณ์บ่ได้ อันนี้อาจจะบ่ใจ้พระ เป๋นสักแต่ว่าถือว่าเป๋นเพศพระเต้าอั้น บ่สมบูรณ์ ข้อตี้สี่ถามว่า ภิกษุกิ๋นยาเปื้อจะฆ่าตั๋วพยาธิหื้อต๋าย ถ้าต๋ายสมเจตนาจะปาราชิกหรือไม่ ตอบว่าบ่เป๋น เปิ้นตอบสั้นๆ ว่าบ่เป๋น แต่ยะ เปิ้นบ่อธิบายเพิ่ม เณรต๋นนี้เขียนกำถาม มันน่าคิดเหมือนกั๋นเนาะ กิ๋นยาถ่ายฆ่าพยาธิ พยาธิต๋าย ภิกษุจะปาราชิกก่อวะ จะผิดศีลก่อวะ ฆ่าสัตว์ ต้านเจ้าคุณมหาทรัพย์ว่าบ่เป๋น เปิ้นตอบว่าบ่เป๋น แต่ยะ เอากำถามต่อไป เป๋นกำถามของสามเณรมิตร ใจ๋ซื่อ อยู่วัดต๋อมก๋าง ต๋ำบลต๋อม อำเภอพะเยา จังหวัดเจียงฮาย สามเณรมิตรนี่ เปิ้นมีกำถามอยู่สามกำถาม กำถามแรกถามว่า ไทยเฮาเนี่ยเริ่มนับถือพุทธศาสนาสมัยใด ใผเป๋นผู้นำลัทธิพุทธศาสนาเข้ามาเผยแผ่ในแถบเมืองไทยนี้ ท่านเจ้าคุณมหาทรัพย์ก็ตอบว่า ตางภาคก๋าง พุทธศักราชล่วงแล้ว 300 ปี๋ มีพระโสณะกับพระอุตตระ ได้นำพุทธศาสนาเข้ามาเผยแผ่ตี้นครปฐม หรือว่าสุวรรณภูมิ ในตางภาคเหนือเฮานี้ พระพุทธศาสนาเข้ามาเผยแผ่ราวล่วงไป 1,800 ปี๋ พระเจ้าอนุรุทธะกษัตริย์ประเทศพม่า ได้นำเข้ามาเผยแผ่ในล้านนาไทย คำถามตี้สอง พระภิกษุฝาเหียนไปสืบสานพุทธศาสนาในมัชฌิมประเทศคืออินเดีย สมัยโบราณเป๋นชนชาติใด มีประโยชน์อย่างใด เปิ้นก็ตอบว่าเป๋นชนชาติจีน มีประโยชน์เกี่ยวกับหลักฐานต่างๆ ตางประวัติศาสตร์พระพุทธศาสนา เพราะเป๋นหลักฐานตี้ปอเจื้อถือได้ แล้วก็ยังไปหื้อศาสนาขยายแผ่ไปสู่ประเทศจีนญี่ปุ่นกว้างขวางไปตวย อันนั้นคือพระภิกษุฝาเหียน คำถามตี้สาม บุคคลใดในโลก บุคคลในโลกนี้ถูกโลกธรรมครอบงำทั่วทุกตั๋วตน โลกธรรมมีว่าอย่างใด อย่างใดพ่อง เจ้าคุณมหาทรัพย์นรินโทเปิ้นก็ตอบว่าโลกธรรมนั้นมีแปด มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ เมื่อย่อลงหื้อน้อยก็มีเพียงสอง ฝ่ายดีฮ้องอิฏฐารมณ์ คือเป๋นสิ่งตี้เฮาต้องก๋าน เฮาชอบใจ๋ ได้แก่มีลาภ มียศ มีสรรเสริญ มีสุข ส่วนฝ่ายบ่ดีตี้คนบ่ต้องก๋าน อันนี้เปิ้นฮ้องว่าอนิฏฐารมณ์ ได้แก่เสื่อมลาภ เสื่อมยศ ถูกนินทา ถูกความตุ๊กข์ เหล่านี้ใผๆ ก็บ่ต้องก๋าน บ่อยากปบอยากหัน แต่เถิงอย่างใดก็ต๋าม ทุกคนก็จะต้องปะ ต้องปบ ต้องเจอ ได้ตึงอารมณ์ชอบใจ๋ ติดใจ๋ เสียใจ๋ ปอได้ประสบอารมณ์ ก็ถ้าบ่ได้ดังใจ๋ ก็เศร้าไป กิ๋นบ่ได้ นอนบ่หลับ สิ่งตึงสองครอบงำมนุษย์เฮา เปิ้นฮ้องว่าโลกธรรม แปลว่าธรรมประจ๋ำโลก ต่อไปเป๋นคำถามของสามเณรไพโรจน์ โพประดิษฐ์ สามเณรไพโรจน์ โพประดิษฐ์ อยู่วัดบ้านไร่ ตำบลแม่นาเรือ อำเภอพะเยา จังหวัดเจียงฮาย บ่าเดี่ยวนี้เป๋นอำเภอแม่นาเรือนะ อาตมาเกยไปตานเตียนเมื่อ 3-4 ปี๋ก่อนละ ตี้พะเยาแม่นาเรือ วัดบ้านไร่ สามเณรไพโรจน์ โพประดิษฐ์ วัดบ้านไร่ ตำบลแม่นาเรือ อำเภอพะเยา จังหวัดเจียงฮาย โอ้ สมัยนั้นละเนาะ สามเณรไพโรจน์นี่ มีคำถามอยู่หกคำถาม ก็คงจะจบตี้สามเณรนี่เนาะ โอ้ แสดงว่าเณรนี่เปิ้นก็